ตัวแม่นี่บ่ ตัวแม่นี่บ่เพิ่นซื้อ แปดซื่อๆ นี่บ่ เออ 18,000 อยากได้ 18,000 นะครับ ฮู้แล้ว เขาให้ 17,500 ว่าเดี๋ยวผมจะขึ้นเป็นตัวหนังสือให้ 138 ตัวเดียวบ่ มันฮ้อนอยู่บ่ หรือแม่ลูก เวียดสิซื้อแม่ลูกอยู่บ่ พี่น้อง แป๊บหนึ่ง โอ้ย ตัวเดียว ตัวเดียวพี่น้อง โอ้โห นี่ 18,000 นะครับ โอ้ ชาโลเล่ตัวนี้ มึงถ่ายมัน นี่ แต่ว่าข่อยว่าย่านแม่นบ่น้อ สวยๆ เตี้ยๆ เขาสิโอนมาให้ โอ้ย เดี๋ยวขึ้นเป็นตัวหนังสือให้เด้อพี่น้องเด้อ เขาจ่ายเงินสดนะ แน่ เจ้าบ่ได้จ่ายเงินสด แน่ บ่มีบัญชีโอนเลยนี่ เพิ่นซื้อเอาใด โอนมานะ เพิ่นซื้อเอาใด 18,000 18,000 136 37 ครับเด้อ นี่ได้ 15,000 งัวสาวพี่น้อง พันธุ์แท้เต็มที่ก็ขึ้นคู่เดียวนะครับ ตัวผู้ บางคืนผมแนมผมว่าแต่ตัวเมีย เอ้ย ผมว่าแต่ตัวเมียพี่น้อง ผมแนมผมนึกว่าแต่ตัวผู้นะครับเด้อ เบิ่งหน้า เอ้ย นี่ 15,000 ถือว่าราคาดีแฮงนะครับ ตัวนี้ สำหรับตัวนี้นะครับนะ ตัวสาวตัวนี้ 15,000 เนี่ย เวียดนามซื้อหนุ่มๆ เลยพี่น้องนะ เพราะว่าเดินทางไกลจังสิบ่ได้ล้มนะครับ จังสิบ่ได้ขาดทุนนะครับ 15,000 บาท โอ้ ถ่ายแต่เนื้อท้ายเขาก็มีนะครับ ประมาณนี้พี่น้อง เดี๋ยวเบิ่งหลายๆ ตัวเนี่ย ผมกะว่างๆ ผมก็พยายามมาถ่ายให้นะครับ เพราะว่ายืนขายงัวอยู่ ตัวนี้เขาให้ 11,000 นะครับนะ ผมยืนขายอยู่นี่ 135 36 นี่ หมื่นพันพี่น้อง นี่ หมื่นพัน คู่นี่เขาให้ 17,000 นะครับ ผมตีตัวนี้ หมื่นพัน เอ้ย ตัวสีมุมๆ นี่ แล้วตัวนี้ผมตี 6,000 อ่ะ ก็เป็น 17,000 พอดี ตัวนี้ตี 6,000 ตัวนี้สูง 130 เนี่ย ตี 6,000 บาท เขาเอาไปขุนนะครับ เขาจะเอาเข้าขุน เขาให้คู่นี่ 17,000 เนี่ย เขาจะเอาเข้าขุน โอ้ แดด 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 พี่น้อง ขอโทษ ขออภัย เอ้ย 6,000 กับ 11,000 6,000 กับ 11,000 เด้อพี่น้องเด้อ อ่ะ ประมาณนี้ เดี๋ยวมีโอกาสได้ถ่ายให้พี่น้อง เพราะว่าผมยืนขายสองตัวนี่อยู่นะครับนะ งัวเอามาสี่ห้าตัวขายหมดแต่วานแล้วนะครับนะ ตัวใดอยากได้ 19,300 บาท สูง 145 ในลำตัวยาวพี่น้อง พี่น้อง ออกเล่มันๆ เนี่ย เฮ็ดให้เบิ่งท้าย เนี่ย ให้ 17,000 17,000 เดี๋ยวเบิ่งท้ายให้ 145 ได้นะครับ 17,000 บาท กำลังว่างพี่น้อง กำลังเคลียร์เงินแล้ว ขายงัวไปสี่ห้าตัว ห้าหกพุ้นละ หกเจ็ดพุ้นละนะครับนะ มื้อนี้เจ็ดตัวครับนะ ว่างเกือบ 8 โมงนะครับ ผมมาถ่าย ถ่ายก็เคลียร์เงินเคลียร์ทองนะครับ แล้วก็มาถ่ายคลิปให้พี่น้องเบิ่ง ให้พี่น้องชมนะ เอา เบิ่งห้อยชนห้อยนะพี่น้อง เขาให้พ่อใหญ่เดชเท่าไหร่ งัวสาวหน่อย ที่ว่างัวจะขาด เขาให้จักพันนี่ โอ้ เขาให้เจ็ด พี่น้องแป๊บนึง เดี๋ยวจะขึ้นเป็นตัวหนังสือ สาวน้อยเนี่ยเท่าใดล่ะเขาซื้อกัน 6,500 โอ้ 6,500 ท้ายๆ ตลาดสิวายเลยพี่น้อง ก็เหลือแต่นายฮ้อยเพิ่นมาขอกันไปต่อไปเล่ม ตัวใดมันพอได้ ตัวใดมันเหลือแน่ฮะ โอ้ นี่ 13,500 หัวโล้น หัวโล้นธรรมชาติ เขาให้เท่าใดล่ะแบบนี้ โอ้ เพราะผมก็ขายไปร้อยนี่อยู่ ของผมขาย 14,000 135 ให้ 12,500 ก็ประมาณนี้แหละ ซื้อเนื้อ หนาดีอยู่ 12,500 ร้อยเท่าไหร่นี่ 150 โอ้ อยากได้ 47 ให้ 45 โอ้ ถ่าย ยังมันอ้วน เพิ่นให้ 3,000 ลงรถมันก็ให้ 3,000 ก็ขายบ่ได้ 47 ให้ 45 ย่อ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 นะ ชะลุเลย ย่าเป็นรถไฟ ประมาณนี้พี่น้อง ยายเดช 8,000 เท่าไหร่ยายเดชอยากได้ 70 เพิ่นให้เท่าไหร่ ให้ 6,500 จำนี่เนาะ ให้ 6,500 120 115 ให้ 6,500 ถ่ายรูปไว้เยอะ บ่ อ๋อ บ่ บ่ นายฮ้อยนะครับ เพิ่นเอาไปต่อไปเล่ม ทำความสะอาด ได้ 6,500 ไม่ใช่ เศร้าๆ อยู่พี่น้อง เดี๋ยวถ่าแสงก่อน